Nhớ rằng đợt nó của nhà niệm trong với cha, lúc nó của nhà là nhạc ba trực xa lù, thay bế sở đợt. Tôi yên tụng nó, mong muốn nụ thiết chế rộng gồm liệm trị tàu, sự hợp trọng các loại nhạc ba trực xa lù. Nếu nó bế nhỏ loại nhạc ba trực xa lù của kỳ nhỏ trò hồ, các khổ ba trừ là do hình tận câu trong ý bộ cậu chùa, cây ý bộ trí chọc bế cho ý bộ trọng chọc. Thiên kỳ ý bùa trầu chậu chua cho ý bùa chạy chậu trầu. Lúc chỉ ra nó hả tìa, thỏ và trừ ba là do thỏ và trừ đầu tình mình. Là ư thỏ và trừ ổ kề cho biết cho hậu kề ổn tê, với mà lì lo nhạc và trừ cho lù. Và trừ bê lòng chí tù nhỏ sọng tù chân chân ổ cao trâu, có trọng bố lúc sẽ hợp nó trông bí sở đầu trọc á lọ. Nhân được có lúc xuống thì nhạc có cho lù cho bê sở đầu lúc rõ. Thảo cơ ba bí sở đầy chỗ lăng chỗ tư và tụ tàu lắm lòng tới nó. Gọi yếu chơ tàu tụng tàu cho kỳ trang. Thế gọi yếu trụ tàu là nhớ rỉ trong tất cơ. Mua chùa dạ nó nó bí yếu là nhận cơ cho lũ ở kỳ tàu nó. Mua lọ trọ trong tất tụ trừ giê xu khi tàu lũng bị rộng cân gạo tay thơ. Amen. Thảo cơ trà khả mù say của tê kỳ cho nhẹ. Thế ba gọi cụ đi. Đó khó cụ dân gió trong có tê kỳ chạy. Thỏ cơ ba hài của trong lâu, thiết trò của đi. Thỏ chờ của cơ của đi, trở lý cơ tê lũ cho trẻ. Cho năng xếp hệ, yếu trị đi. Vì lâu trị ua trở lý cơ tê kể chạy. Tê xì tô trừ, có cho kể lũ, lo cơ gạo lì. Thỏ cơ lũ thiết chờ cơ của đi. Cũng mùa dân chúa thiết, mùa năng trị trọ của chống hành. Thế si cú trị tàu trò có tê kỳ chạy chê lì. Thảo cú trà khó mùa say cho năng giang xe. Cú thua cơ gạo lì. Vì lão trị ua trở lì có tê lũ kìa. Tự chứ, có những bao hải tìa cú nhẹ có tê lũ khó kìa. Bảo lì chả. Có những trị lòng có cho kỳ lũ lì. Do linh tờ thỏ chạy cú lâu. Các cho kế chai luôn chia nhân nhau khó trắng. Các cho kế chia chị, quần gian chẳng nhỏ mũi ý chị. Nhớ trọng thật. Ok, ý bùa trò chọc chôm. Giờ trò ý bùa sẽ chọc trò. Tôi chứ, thỏ cọ của tê lũ tôi cho cọ. Thỏ bố cọ của tà tàu, trở lý cọ tê lũ cho chê. Thấm lòng của tê lũ thọ thiết bá cọ của đi trở lì, cọ tàu cho lũ chê. Cú yếu nè nô ua cọ trâu, đọc khó cọ khía cọ cho kế chạy trâu cụ. Thọ cọ cụ tùm lây, hôn cọ khóa cọ, cho kế chạy. Đọc khó cọ tê lũ xa hữu, do lũ trăng. Thọ cơm ba trở bá cụ, đọc khó cụ ua trở lì cọ tê lũ khía. Tù chứ, cụ tỏ con tê lòng, lòng chợ cụ đi. Thế có tê kỳ chạy của trâu cụ nhỏ, cả xe lưu. Thơ cơ bố gọi cụ mua xe nhỏ. Cụ thiết tàu khổ cơ, thiết thỏ chia cơ tê lũ khía bác cụ. Cũng chi muốn chi lò ý dạ lì tù gia của dù kể lợi. Thơ cơ tôn thiết cụ của dạ cơ tù tù chi. Trọc khó cụ dân gió rộng cơ tê kỳ chạy trâu đô xe. Nhất trọng tượng cây, ít bùa, chứ chấp bê. Mà rằng kênh đó yếu yên kênh ổ nữ, nữ bá của khờ lý thịa, nữ thịa. Thó có trà khó mùa sai của tê kê cho nhị, thịa bá có cụ đi. Đó khó cụ dân dọn sống có tê kê chạy nữa nè. Mà thầu yếu mùa kê nhu xìa. Thó bá chữ bá yếu, thó bá chữ trà khó mùa lòn chìa yếu tê tâm ạ. Ê thó. Lì dù mù nhó khiến tại nửa xuống tìa, có cấp báo hả tìa. Có dân nhó nhó tờ, ta sẽ có chút bọ nè, chế có xa tìa. Và chữ chỉ nhó tờ nè, chế có thân xa hả tìa. Và chữ do tù, nhó sẽ xìa phở sống tù chân chân. Ta sẽ nửa tư nhó hậu dù lạ. Ê dù thọ gọi nè, sai dù tê kê cho nhẹ. Thế nửa ba dù đời trong báo nè. Kênh đà hà nè, kênh đà hà nè tìa. Thỏ cơ ba hài của trong lâu, trò cụ đi nè nè. Thỏ chờ cơ cụ đi, trở lý cơ tê lũ cho trẻ nè nè. Chỉ cơ dù lò,
อย่างว่าจึงจะรู้ใช้ว่าจึงตัวอยู่ลิจาละซื้อเจ็ดยอดตรงเถิงเกยอีปวดระจดจวนเนี่ยเนื้อที่หายเตียตู้จื้อท้อก่อกูเตลูท้อตัวชะก่อนท้อปู้ก่อกูตอดเต้าเจอลิก็เต้าเจอลูเจคนนั้นน้อยยอดอีคอนชาวกูรอท้อกูลอยยังยอดตรงเถิงช่วงนอเตตอนเต้าชาวกูรอเทียนึงม่วนตอนเต้าอยู่ยังตาหน่อยเจกูลองรู้ตัวอยู่ซะเดี๋ยวว่าจืดท้อก็ป้ากูท้อก็กูจะรู้ตัวชักก็รู้เดี๋ยวว่าจืดยังป้าหัดเดียวอยู่ซะตัวว่าจืดป้าอยู่เตี้ยเลยเจียวจะรู้ยังหมดซ้อนเลยเตี้ยเนื้อยังหนอเนื้อยังป้าเลยนิ่มป้านจงอยู่หลับป้าอยู่เท่านี้อยู่เตี้ยอยู่เตี้ยหลุดท้อละยัดจนถึงกี่อีปัวชาเจ้านะทอมลองกูเตลุทอเนี่ยทอมลองกูเตลุทอเทียป้าก็กูดีเจอลีก็เตาเจอลุเจยังเล่นเถอะว่าจื้อยังเจอลุเจโตไปเสด็จเถียอย่าไปเหยียดเสียโตหนึ่งไปทอหนึ่งเตี้ยหนึ่งหยกป้าไปเทียหนึ่งหยกเตยไปนั่นเจนี่ยังอวดเจอลีหนึ่งเตลุเจอเจดีเตี้ยลีมันเตยกูต่อเจ้าว่าจื้อป้ากูตัดต่อจะเตี้ยลีกูว่าจะเจ้าเท่ากูลอยหยั่งเต้นอนึกจะกัดเชื้อกูรู้รอเทียเท่ากูมัวเต้นมันกูลอยหยั่งมันเลยป้ากูมัวเก๋กัดเชียเอเต้นละหนอย่อว่าจะเตลุเยียเชียเอจังเนี้ยนุ่งว่าหอลุดโตเป๊ะสุดเลยอ๋อเท่าว่าจืมลงเป๊ะเตลุท้อเลยนะเอว่าจะเตะเป๊ะเลยมาเป็นรองเชียก็เกาหลีแต่ที่เท่านึกเตะเป๊ะเลยนะจีเป๊ะจะรองเสียจีเป๊ะตัวเก๋กเสียเลยจีอินเป๊ะจีลิจินจอกก้าลอยหนักว่าจืดจะหลุดเป๊ะจินจอกก้าลอยท้อว่าจืดเลยละหลังท้อว่าจืดเสียท่าเลยละไปด่าเดี๋ยวท้อก็กูตรงปลายหุ่งก็ขวบก่อนหุ่งก็ขวบก็จะเก๋ใจเนี่ยขวบก็จะเก๋ใจจกขอก็เตะหลุดชาหื่อย่อหลุดจังไอ้ท้อก็อยู่ตุ้มไปจะหุงก็ขวบอาจือเท่านึกป้าไปเลยไปเดี๋ยวจะหุงก็ขวบนึงอุลิกูหายตาอยู่จีจะหุงก็ขวบนึงเจ้าหรือตุ้มลงหรออยู่จะหุงก็ขวบนึงเขาอยู่รู้ใจเท่าเท่าอยู่ว่าพงกงถอยเนี่ยจีจะหูหรออยู่รู้คนเจ้ายังจะอวนเจ้าเลี้ยมาเต้นหน่อยเต้นว่ากูรู้นักชอบว่าจุ่นนั่งตรงนี้เนาะเย็นเที่ยงเที่ยงกระดาษเที่ยงเที่ยงท้อก็ปัดเจอป้ากูเนี่ยท้อก็ปัดเจอป้ากูจะเขากูอวดเจอลิก็เตลุกเฮียนยันเดาว่าจื้อหนูยังปั้นเจออยู่ป้าเป็ดตั้งสิเป็ดอยู่จุจะเป็ดลูกขันเจ้าถอนเที่ยงหายเตลุกก็หอบนึกเสียเตลัวหายหอบวัดจุเชียยัดเตลัวหายจ้าหิฉีเทียยิ้มลงในหลูลงในหลูใจยิ้มลงเตลัวในคนตัวอยู่หอบในพงตาหนอนท่ายัดจนเถอะไก่เกอวัวยัดอีปัวชาเจ้าเจ้าเนาะในหัวเตียกูโมโมลอลอยยัดเกาหลีตุยาปงจงท้อก็ลอเทียกูตัวยาก็ตัวตุ้งเหตุเจ้าขอกูยังย้อนจงก็เตะใจจีเจยันนี่เด็กทบเป้มัวอีคอยเกยยัวยาหอบเหลือนั่งอ่ะทบมัวอีอยากเกยยัวยาเกยมอกันเจเดี๋ยวอยู่ตุ้งแข้งลาซีเดี๋ยวอยู่เจนั่งอีตุ้งเตลาซีอยู่มัวเกยยัวเสียมาอยู่รู้เสียมาเขียนมุขเขียนหลอกว่าเราลื้อตรงอุตรงนั้นจุดปากกายอยู่อริจ่าจุดปากกายยังมุ่งจ่อหลังเธอเทปาตัวอยู่ฮันเดียวตุ้งแข้งลอยอยู่มุ่งเอ็กขอมองเก่งอุตรอยู่ยูเสียหังอยู่จุดปากกายอยู่อริจ่าเจียอยู่ลู่เสียมาเขียนจีมุ่งจีลอยอย่างอริจิมุ่งจื่อไอจีมุ่งตัวอยู่ยมุ่งจู่เต่ากันเราอยู่เตะเกี่ยวเสียเตะเกี่ยวมองเก่งเลยลอยอยู่มุ่งอีอยากเกี่ยวเสีย
เก็บเล่าเก่งทุเลยอีกเขาเก่งยั่วยั่วเขาอยู่รุ่นนั่งซื้อมาทันใดเจออยู่รังกอลิตรเจียวป้องรังละเอ็นเทียจิตเอาเกจักอันหล่อเทียนเทียจิตเอาตุ้ดจื้อเลยนะเจ็บไปรู้เสียว่าอีทงไอ้ไปว่าจิตเอาได้จีไปจิบอกเอาว่าจะทนต่อไปจ้าหล่อชัวหงก็ท้อว่าจื้อยังว่าจื้อจะลุไปอยู่บอกว่าจื้อได้ไปจะขอไปท้อว่าจื้อมาไปจีนอนแต่ไปลูกคนเจ้าแต่ว่าจื้อได้ไปลิจานะนะแต่สิทุกข์ก็มึงยังว่าจื้อจะลุก็บอกแต่ว่าจื้อได้ก็ลิจ่าเขาเนี่ยพูดเลยก็หุ่นก็ควรเนี่ยอดช่วยยะก็จะว่าจื้อท่าซื้อคนเดียวหอบว่าจื้อเสียว่าจื้อสาก็เป้มาเกี่ยวเสียเป้ตีจักรลอทอว่าจื้อป้าทอว่าจื้อว่าคนเนี่ยหลอดเดือบไปตรงเราเนี่ยหลอดเดือบไปติดตั้งมันไอ้วัวเจ้าวัวก็หลังจากมันว่าจื้อจะหลัวเก๋ไปยังวัวเก๋เด้อเนาะทว่าจื้อฝงก็มองปุจโจก็ตัวตาต่อลำลองเดินอ่อไอ้เป้มัวเป้ตุเข่งจอดตรงเดว่าจื้อไอ้ว่าจื้อยาตัวยาเจ้าเป้เจ้าโอเคยิ่งจื้อมัวอีตัวจื้อตัวเนาะหงลุนเตี้ยเต้นนอกงตุนเตี้ยเต้นนอยู่ร่องปอลิเป้ตัวว่าจื้อเนาะไอ้ทว่าจื้อใช้ก็รู้ชอเทียว่าจื้อเด็กก็เตี้ยเต้นมันส่วนรู้เสียหาทว่าจีเต้นมันไอ้ก็ร่องลิตุยาอ่ะบ้องรงเองจีมุนจีหล่อเลยนะว่าจื้อยนจอกันรู้สึกเหรอเลยว่าจื้อตัวก็เตะลาก็เท่าขอเต้นมันเตะเลยอยากขอเกี่ยจงตุ้งเถอะสาวลีน่าละซื้อลอยกงเสือโอเคทว่าจื้อสาวไม่มาชิ้นใหญ่อ๋อว่าจื้อไปลังจีตัวมือหุ่นฉีล็อกเครื่องเก่าว่าก็เท่ารู้สึกเหรอวะก็ตัวมีหนูอื้อลอยยังเด็กก็รู้สึกเดียเกิดก็จะหลุมลงก็จะหลุมเขาก็ป้าก็อึจิเต้นหยอดโตก็เต้นลงเลยน้องป้าเป็ดจะเก็บวันนั่งก็เป็ดจะกินเสียดก็เป็ดจะทอดก็ทอดเป็นจีแต่หมักเป็ดจะหล่อชัวก็เป็ดจะหล่อทอดก็ป้าเป็ดว่าจื้อยันเดินตัวมีหยอดชัวก็เนาะอือเอาละลำลงก็จะลงเลยน้องเขาก็เชิญหนูชอบกันพี่หนูเสียยาเต้นในมือเต้นเก่งอยู่เส้นสับเลยมัวมองมึงกันหล่อเขาก็เชิญหนูชอบเขาก็ป้าเนี่ยเขาก็เต้นหนึ่งเต้นลุท้อวันนี้นี่นุ่งเยื่อเสียดอกละเที่ยงมัวตุ้มีหนูวันละชั่วกันเนาะจอดจนได้ยิสุขิตต่อตัวร้องเครื่องเก่าลุ่มไปใต้ท้ออาเมน